갈수록 공기가 더 뜨거워지고 있습니다. 강한 볕이 내리쬐면서 무더위가 이어지고 있는데요. 경북 동해안에는 폭염특보가 계속되겠습니다. 한편 제8호 태풍 바비가 세력을 키우면서 북상하고 있는데요. 오늘 오후쯤에 제주 서쪽 해상을 지나면서 세력이 더 강해지겠습니다. 따라서 경북 동해안에는 내일 오후부터 직접 영향권에 들겠습니다. 이번 태풍의 가장 고비는 수요일 새벽에 태풍이 가장 가까워질 것으로 예상됩니다. 이번 태풍은 비도 비지만 강한 바람에 주의하셔야겠는데요. 우리 지역의 순간 최대 풍속이 15m가 넘는다고 합니다. 이 정도 바람이면 입간판이 쓰러질 정도라고 하는데요. 미리 대비해 두시면 좋겠습니다. 이어서 자세한 지역별 날씨입니다. 오늘 경북 동해안에는 종일 맑은 가운데 폭염이 예상됩니다. 낮 최고 기온은 30도에서 34도까지 오르겠습니다. 울릉도와 독도도 종일 맑겠습니다. 낮 최고 기온 울릉도 30도, 독도 28도입니다. 동해상에서는 강한 바람과 함께 동해 남부 먼바다를 중심으로는 비가 내리겠습니다. 바다의 물결은 2.5m까지 일겠습니다. 태풍의 영향으로 수요일부터 금요일까지 우리 지역에는 30에서 100mm의 비가 내리겠고요. 날씨는 30도를 웃도는 더위가 계속되겠습니다. 날씨였습니다.